랩몬스터 형이랑 같이 방을 씁니다. 네. 아, 한숨부터 나오네. 저는 그냥 정국이의 시련. 네. 전국의 실현. 정국이의 아픔. 네. 제가 무조건 이제 잠을 잘 때 네네. 랩몬 형보다 늦게 자요. 네네네. 근데 제가 이제 옷방이 있고 네. 그쵸? 옷방에서부터 이제 방까지 걸어가면서 네. 점점 소리가 들려옵니다. 아, 소리가 들리네. 점점. 문을 열면 그냥 그래도 한 괜찮겠어요, 이거 나가도? 괜찮습니다. 눕고 나서 네. 아마 한 2시간 정도 잠 못 자는 거죠. 힘듭니다. 네. 그래서 정국이가 항상 늦게 자는 거예요. 그러니까요. 저는 무슨 일이 있는 줄 알았어요. 항상 늦게 자길래. 제가 옷방에서 자는 이유도 그런 거 아니에요. 그럼 안타까운 그런. 성우 씨, 그럼 이쯤에서 룸메이트를 받고 싶다. 그 다른 멤버랑 하고 싶다 누구랑 하고 누구랑 하고 싶어요? 싶어요? 제가 혼자 자고 싶습니다.